สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องอลินเนาะ หลังจากที่ว่าเฮาลงมือม้างเล้าออกมากะม้างแล้วตอนเที่ยงเนาะพี่น้อง ตอนบ่ายมากะเฮากะเคิง แล้วกะเฮากะตั้งเลยพี่น้องเอ้ย แบบเฮ็ดด่วนเนาะ เฮ็ดด่วนย้อนหยังพี่น้อง มันยากหลายอันหลายแนวพี่น้อง หาเขามาม้าง หาเขาเจ้ามาม้างกะมันใกล้ฝนแล้วเนาะ ใกล้ฝน ใกล้ลงดำนา ใกล้ลงนาแล้ว พากันยาก พากันอันนั้นแล้วกะอันนั้นเลยพี่น้อง พากันตั้งเลย เฮ็ดฟ้าวเฮ็ดด่วนเนาะพี่น้องเนาะ เอามาออกเป็นหวี เอาออกมาเป็นหวีเลยพี่น้องเอ้ย ผมก็ปูแป้นแล้วพี่น้อง ขึ้นใส่ข้าวขึ้นหยังก็แล้วเลยพี่น้อง ขึ้นใส่ข้าวใส่หยังก็เรียบร้อยแล้วพี่น้อง เฮาก็บ่ได้หาไผหลายเนาะ หาพ่อน้องกัน แล้วก็หาพ่อเฒ่า แล้วก็หาลุงปัน หารถลุงปันนำพี่น้องเอ้ย เฮาก็บ่ได้บอกไผหลาย มื้ออื่นนี่เฮาก็สิได้ไปซื้อเซ็นมาใส่เนาะ ซื้อเซ็นมาใส่ ใส่ทางหน้านี่ ซื้อเซ็นใส่แล้วก็ หลายอันหลายแนวเนาะพี่น้องเนาะ ที่ว่าเฮายังสิซื้อใส่นี่ ได้ยินว่าสังกะสีก็สิซื้อใส่ใหม่ เฮาก็เบิ่งนี่แหละพี่น้องเอ้ย คันซื้อสังกะสีใส่ใหม่ ซื้อสังกะสีเวียดมันพัดอ่อน ขึ้นเหยียบก็บ่ได้พี่น้อง สิได้เอาสังกะสีไทยคือเก่าบ่ สังกะสีไทยพัดแพง จักสิมีเงินซื้อหรือบ่เนาะพี่น้อง แต่ว่าเฮาก็ ตอนนี้ก็ถือว่ามาสู่ประมาณ 30 เปอร์เซ็นต์แล้วพี่น้องเอ้ย ใกล้สิ มื้ออื่นนี่คาดว่าสิให้สำเร็จ คาดว่าสิให้สำเร็จมื้ออื่นนี่ ย้ายออกมา ทั้งสี่ห้าคนพี่น้อง ย่อจนหัวแตกหัวแตก บ่ได้หาไผหลายเนาะ บ่ได้หาคนหลายคือของอันเจ๊สาย ของเจ๊สายนี่หาหลาย เพราะว่าเพิ่นเอางัวให้ตัวหนึ่ง อันนี้เฮาน่ะบ่ได้มีงัวมีเงิน เว้าตามตรงเลยพี่น้องเอ้ย เฮาสิให้เพิ่นเท่าใด เฮาก็อิงตามหา ทั้งหาซอย แล้วก็อิงตามเฮาสิให้เงินเพิ่น ผู้มาเฮ็ดนำ แต่ว่าเฮาก็สิให้เท่าใดก็ยังบ่ฮู้เนาะ ความเหมาะสมเท่าใดเฮาก็ยังบ่ทันได้ว่า แต่ว่าเฮาสิให้อยู่ เฮาก็สิให้อยู่ แต่ว่าจักสิเท่าใด รอลุ้นรอชมนำกันเนาะพี่น้อง ว่าเฮาสิได้ให้เพิ่นเท่าใดเนาะ เฮาสิเอามาไว้ในนี้เนาะ เอามาไว้ในนี้พี่น้อง ทางนี้แหละหน้าเล้า ใกล้กับเฮือนป้านี่แหละพี่น้องเอ้ย นี่ ตอนนี้ก็สิเป็นเฮือนป้าเนาะ เพิ่นสิอัน จนย่างบ่ฮอดเลยพี่น้อง หิวข้าวเลย แป้นก็ห่างพี่น้องเอ้ย แป้นก็จักสิพอหรือบ่เนาะ แป้นจ่างป่างเลยพี่น้องบาดนี้ แป้นจ่างป่างเลยบาดนี้ ม้างออกแล้วก็แป้นจ่างป่างเลยพี่น้องเอ้ย สังกะสีเฮาก็มันยังดีอยู่เด้พี่น้องเอ้ย ของไทยเนาะ อันนี้ สังกะสีไทยมันเลยยังแข็งอยู่ แต่ว่าฮูก็ใหญ่แล้ว อันนี้ฮูก็ใหญ่แล้ว เพราะว่าเฮาม้างล่ะ เฮางัดแล้วมันแรงเนาะ ฮูมันก็ใหญ่แล้ว แต่ว่าสังกะสีนะ คันมีเงินก็เปลี่ยนได้ อันนี้เงินบ่พอ ข้างละจักแผ่น หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ข้างละเก้าแผ่นเนาะพี่น้องเนาะ สังกะสี ข้างละเก้าแผ่น ว่าอยากเปลี่ยนใหม่หัก สังกะสีไทยผัดแพงเนาะ ฟุตละ 27 28 บาท ประมาณ 27 28 บาทเนาะ ฟุตหนึ่งนะ มันก็แรงแล้ว หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้าแผ่นคือกัน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด นับเท่านี้คือได้แต่แปด เพิ่งนับได้คือได้แต่แปด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า เก้าแผ่น สองเก้า 18 ทั้งเบิด 18 แผ่นเนาะ สองข้าง เฮาผัดเงินบ่พอพี่น้อง ไม้เส้นก็หัก ไก่บ่มีหม่องนอนบาดนี้ ม้างคอกไก่เอา ไก่บ่มีหม่องนอน แป้นจ่างป่างเลยบาดนี้พี่น้อง ในเฮือนเจลีก็ได้ หม่องเฮือนเจลีนี่กะแป้นจ่างป่างเลยบาดนี้ เออ เออ